హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు లవ్లీ లక్కీ వ్లాగ్స్. ఈరోజు స్పెషల్ జింజర్ గార్లిక్ సూప్. ఈ జింజర్ గార్లిక్ సూప్ ఎలా చేసుకోవాలో ఇప్పుడు చూద్దాం. ఈ జింజర్ గార్లిక్ సూప్ వలన మనకు ఈ వర్షాకాలంలో వచ్చే జలుబు దగ్గు నుంచి ఉపశమనం లభిస్తుంది. ఈ జింజర్ గార్లిక్ సూప్ వలన మన హెల్త్కి కూడా చాలా మంచిది. ఇది తీసుకోవడం వలన మనకు గొంతు సాఫ్ట్గా అవుతుందండి. అలాగే జలుబు నుంచి కూడా కాస్త ఉపశమనం ఉంటుంది. ఫ్రెండ్స్, కొత్తవారు ఎవరైనా మా ఛానల్ చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ క్లిక్ చేయండి. ఫ్రెండ్స్, ముందుగా ఒక 8 నుంచి 9 లేదా 10 ఎల్లిపాయలను పొట్టు తీసి పెట్టుకోవాలి. అలాగే 2 ఇంచుల అల్లం ముక్కలు వేసుకొని కాస్త మెదుపుకోవాలి. మరి మెత్తగా మెదుపుకోకూడదు, మరి పచ్చలుగా లేకుండా మెదుపుకోవాలి. చూడండి, ఇలా మెదుపుకోవాలండి. ఇలా ఉంటే సరిపోతుంది. మెత్తగా అయితే అది గిన్నెకు అంటుకొని మాడిపోతుందండి. అందుకోసమని ఇలా ఉంచుకోవాలి అల్లం పేస్ట్. తర్వాత ఒక స్పూన్ నెయ్యి వేసుకోవాలి. మనం అల్లం ఎల్లిపాయకు సరిపడా వేసుకుంటే సరిపోతుంది. నేను 1 స్పూన్ అల్లం పేస్ట్ వేసుకుంటున్నాను. అల్లం వెల్లుల్లి ఇలా అండి, ఇలా వేసుకొని ఫ్రై చేసుకోవాలి. తర్వాత క్యారెట్ ముక్కలు సన్నగా చాప్ చేసి పెట్టుకోవాలండి. ఈ క్యారెట్ ముక్కలను కూడా బాగా ఫ్రై చేసుకోవాలి. మనకు ఈ క్యారెట్ ముక్కలు చాలా టేస్టీగా ఉంటుందండి. ఇలా ఫ్రై చేసుకోవడం వలన చాలా బాగుంటుంది సూప్. ఇలా ఫ్రై చేసుకున్న తర్వాత మనం వాటర్ కూడా దీనికి సరిపడా వేసుకోవాలి. నేను 1.5 గ్లాస్ వేసుకుంటున్నాను. అంటే కరెక్ట్గా 350 గ్రాములు వాటర్ ఉంటుంది. మనం ఎంత సూప్ చేసుకుంటున్నామో అంత వాటర్ వేసుకుంటే సరిపోతుంది. అలాగే కార్న్ఫ్లోర్ 1 స్పూన్ కార్న్ఫ్లోర్ తీసుకొని ఉండలు లేకుండా ముందుగానే వాటర్ వేసి కలుపుకోవాలి. డైరెక్ట్గా కార్న్ఫ్లోర్ సూప్లో వేస్తే ఉండలు కట్టుకుంటుందండి. అందుకోసమని ముందుగా ఇలా కలుపుకొని వేసుకుంటే, ఈ వాటర్ని వేసుకుంటే మనకు కరెక్ట్గా వస్తుందండి సూప్ అనేది. మనకు ఎంత చేసుకుంటున్నామో చూసి దానికి సరిపడా వేసుకుంటే సరిపోతుంది. నేనైతే 1.5 గ్లాస్కి 1 స్పూన్ కార్న్ఫ్లోర్ వేసుకుంటున్నాను. చూడండి, బాగా మరలాలండి. బాగా మరలితేనే మనకు సూప్ అనేది పర్ఫెక్ట్గా వస్తుంది. ఇది మిరియాల పొడి 1/2 స్పూన్. ఎందుకంటే మిరియాల పొడి మిక్సీకి పట్టుకున్నది వేసుకుంటే 1/2 స్పూన్ వేసుకోండి. లేదంటే కచ్చపిచ్చగా దంచి వేసుకుంటే 1 నుండి 2 స్పూన్ల వరకు మిరియాలు అనేది పడుతుంది. అలాగే సాల్ట్, టేస్ట్కి తగినంత సాల్ట్ వేసుకోవాలి. అలా వేసుకొని కలుపుకోవాలి. ఇది ఇలా మరలుతుండగా మనం ఇందాక కార్న్ఫ్లోర్ కలిపి పెట్టుకున్నాము కదా, ఆ వాటర్ని కూడా ఇందులో కలుపుకోవాలండి. మనకి ఇది వేయంగానే మనకు స్ట్రక్చర్ అనేది తెలుస్తుంది ఎలా ఉంది అనేది. సూపు మనకు కాస్త సూప్ ఎలా ఉంటుంది, థిక్గా ఉంటుంది. అలా థిక్గా వచ్చేస్తుంది. ఇదిగోండి, చూడండి, మనకు ఎంత సూప్ థిక్గా కావాలో అంతానే వస్తుందండి. చూడండి, చాలా టేస్టీగా కూడా ఉంది. మనం టేస్ట్ చూసుకొని ఒకసారి ఉప్పు సరిపోకపోతే కాస్త ఉప్పు వేసుకోవచ్చు. అలాగే కొత్తిమీర, మనం కొత్తిమీర వేయంగానే సూప్ అనేది కలర్ఫుల్గా ఉంది. చూడండి, ఇలా ఇంట్లో చేసుకొని తాగడం వలన మనకు ఈ వర్షాకాలంలో దగ్గు జలుబు నుండి కాస్త ఉపశమనం ఉంటుంది. మనకు గొంతు కూడా చాలా సాఫ్ట్గా అవుతుందండి. జలుబు దగ్గు నుండి కూడా ఈ వర్షాకాలంలో ఎప్పుడెప్పుడు చేసుకొని తాగవచ్చు. ఇక రెడీ అయ్యింది సూపు. మనం ఈ సూపుని స్టవ్ బంద్ చేసుకొని ఇక సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవడమే అండి. చాలా టేస్టీ జింజర్ గార్లిక్
సూప్ రెడీ అయిపోయిందండి. మనం సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకోవడమే ఫ్రెండ్స్. చాలా సింపుల్. మీరు కూడా మీ ఇంట్లో ట్రై చేసి ఎలా వచ్చిందో కామెంట్ సెక్షన్లో తెలియజేయండి. ఇదండి ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ మర్చిపోకండి. మరిన్ని కొత్త వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్.